నిన్న ఐటీడీపీకి సంబంధించిన ఒక వ్యక్తి చేబ్రోల్ కిరణ్ గారు వైఎస్ జగన్మోహన్ రెడ్డి గారు వైఎస్ భారతి గారి ఫ్యామిలీ గురించి అనుచిత వ్యాఖ్యలు చేసిన విషయం అందరికీ తెలిసిందే. అయితే దానికి సంబంధించి ఈరోజు టీడీపీ స్పందిస్తూ అతన్ని టీడీపీ నుంచి సస్పెండ్ చేయడం జరిగింది. అంతేకాకుండా ఆయన మీద పోలీస్ కేసు కూడా బుక్ చేశారు. సో ఈ విధంగా సస్పెండ్ చేయడం ద్వారా టీడీపీకి రెండు లాభాలు. ఒకటి, పార్టీ ప్రతిష్టను కాపాడుకోగలిగింది. రెండు, ఈ తప్పు మళ్ళీ ఎవరు చేసినా ఇదే శిక్ష పడుతుంది అని చెప్పేసి ఇండికేషన్ కూడా ఇవ్వడం జరిగింది. సో వ్యక్తిగత దూషణలు అనేవి పక్కన పెట్టి రాజకీయాలు మాత్రమే చేస్తే బాగుంటుంది అనేది నా సూచన.